자, 마이크 테스트. 하나, 둘, 셋, 넷. 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은도 박사입니다. 제 목소리는 잘 들리시는지요? 예, 오늘 12월 29일 수요일 오전 12시 10분에 방송과 녹화를 시작하고요. 그 전에 구독과 좋아요를 눌러주시면 감사하겠습니다. 자, 그 전에 제가 어제 그 중요한 걸 말씀 안 드렸습니다. 자세한 거는 그 동영상 카드에 올려놓도록 하고요. 보시면 제가 이 채널명 대해서 이거 소개해 드렸죠. 근데 여기서 제가 중요한 게 방송 정보라는 게 지금 보이시나요? 이 그 방송 정보를 제가 이거 소개하는 걸 새까맣게 잊어버리고 있었습니다. 누르시면 자, 방송국 정보라고 나오죠. 이게 제가 어떻게 보냐면요. 이제 방송한 경력을 지표로 삼는다는 거죠. 제가 그동안 어떻게 방송했고 몇 시간 했는지 이 통계 자료 같은 지표를 그걸 활용하는 거죠. 유튜브나 트위치에는 어떤지 모르겠는데요. 제가 알고 있는 유튜브는 이런 게 없더라고요. 아프리카 TV에서는 이런 방송국 정보를 통해 방송 시간이나 뭐 애청자 수 등등 여러 종합적이고 객관적인 이렇게 데이터를 제공해주고 있습니다. 이게 어떻게 보면 방송 경력을 나타내줄 수 있는 지표이자 또 다른 증거이기도 하고요. 자, 오늘 제가 앞에 그 동영상 카드 올려놨던 게, 자, 이게 중요한 걸 말을 안 했습니다. 아유, 대단히 죄송합니다. 아무튼 이렇게 여기까지 하고 이제 각설하도록 하고요. 오늘 제가 다뤄볼 게 자, 일단 여기선 간단하게 어떤 건지 그냥 눈으로만 보고 가도록 하죠. 자, 잘 보셨나요? 제가 오늘 이거 다루고자 하는 콘텐츠가 이거죠. 학교 자퇴와 관련한 검정고시라는 거죠. 물론 저는 그 검정고시는 아니고 그냥 초등학교부터 고등학교까지 무사히 졸업했습니다. 물론 최종 학력은 고등학교이겠지만 말이죠. 제가 여기서 더 말씀드리고 싶으나 여기 영상 길어지면 지루할 수 있으므로 자세한 거는 동영상 카드에 올려놓도록 하고요. 일단 하나하나씩 보도록 하죠. 자, 그러면 여기서 여기 제목 한번 볼까요? 그 중에서 일단 그냥 일부분만 읽도록 하죠. 그 제목 위주로만요. 여기 보면
예. 원격 수업 듣느니 검정고시 자퇴 고교생 증가가 있고요. 다음에 원격 수업을 받을 바에 검정고시 선택지가 된 고교 자퇴. 물론 밑에 건 약간 정치와 관련된 건데 이건 굳이 읽지는 않도록 하죠. 다음에 제가 지금 카메라 화면이 안 보이거든요. 한번 자 가리도록 하고요. 자 보면 코로나19 이후 여기죠. 코로나19 이후 자퇴 후 검정고시 많아진다 하고요. 이거 앞에 읽은 거랑 똑같죠? 그 다음에 여기 학교요 자퇴하고 올인하는 게 나아요. 점점점 검정고시 출신 수능 응시생 27년대 최고이고요. 또다시 원격 수업 차라리 조기 방학하자 이고요. 여기 합격자가 있네요. 정읍시 학교 밖 청소년 코로나19 속 검정고시 15명 합격이고요. 자, 그러면 다음 거 읽고 그 다음에 저의 견해를 말씀드리도록 하겠습니다. 자, 여기서 또 카메라 다시 화면 가릴게요. 첫 번째 거 한번 읽어볼까요? 남원시 평생학습관 분간 학습자 제2회 초중절 검정고시 합격. 다음에 동구 검정고시반 78세 어르신 첫 도전에 부산시 최고령 합격 1원에 이고요. 요건 읽으면서 또 다른 논란 불러 일으킬까봐 안 읽고요. 흥미로운 게 있죠. 요거 필리핀에도 검정고시가 있나요? 있고요. 요거는 자세한 거는 자세한 거는 맨 뒤에 나무 위키에서 다뤄보도록 하고요. 다행히 차별 그런 게 없네요. 보시면 저학력 장애인 검정고시 안 봐도 초중등 학력 취득 가능이라고 나와 있죠. 어떻게 보면 장애인 복지법을 의거로 말해주는 걸로 보고 있습니다. 아직 장애인 복지법 해봐야 제72조의 2 언어 재활사 자격증 교부 말고는 다른 거는 안 봤습니다. 그다음에 여기서 또 다른 논란이 있죠. 팩트체크 검정고시 출신은 서울대 정시 전형에 지원할 수 없다 있고요. 마지막으로 음성군 올해 9월부터 다문화 여성 중절 검정고시반 운영이고요. 그러면 여기까지 읽도록 하고요. 이제 저의 견해를 말하도록 하죠. 읽어보니까 검정고신 한번 찾아봐야겠네요. 잠시 기다려주세요. 자, 그 다음에
여기 제 옆에 있는 요 에센스 국어사전 특장판을 통해 찾아보도록 하죠. 자, 여기 찾았습니다. 검정고시 명사 어떤 어떤 자격에 필요한 지식, 학력, 기술의 유무를 검정하기 위해 실시하는 시험. 검정 시험이라고 이렇게 명시되어 있습니다. 그러면 표준국어 대사전을 보도록 하죠. 볼까요? 검정고시 명사 어떤 자격에 필요한 지식, 학력, 기술 따위가 있는지 검정하기 위하여 실시하는 시험 이라고 명시되어 있네요. 검정고시는 뭐 그냥 아시겠죠? 뭐가 뭔지. 그냥 뭐 어떤 부득이한 사정이나 기타 등등의 이유로 학교에 못 가는 경우를 이렇게 이 제도를 통해 보완하고 있습니다. 물론 검정고시 출신에게는 대학 입시에 불리한 경우가 허다하다고 봅니다. 얼마 전 제가 그거 보여드렸죠. 그 장학제도에 관해서는 자세한 건 그 동영상 카드에 올려놓도록 하고요. 제가 순서를 뒤바뀌게 해서 죄송합니다. 일단 먼저 검정고시 뭔지는 알아봤고요. 이제 제가 여기서 견해를 말씀드리자면요. 일단 저는 뭐 검정고시 뭐 안 쳐봤으니까 당연히 모르죠. 근데 제가 왜 이런 얘기를 하느냐라고 궁금하시겠죠. 앞에서 말씀드렸죠. 초등학교부터 고등학교까지 졸업했단 말이죠. 뭐 말씀드리고 싶은 게 왜 고등학교의 학생들이 자퇴율이 높을까요? 단지 코로나19 때문에 일까요? 그건 아니겠죠. 제가 느끼기엔 이렇습니다. 뭐 또다시 제가 동영상 카드 하나를 올려놓도록 하고요. 나아가서 저의 부가적인 견해를 말씀드리자면 뭐 제가 동영상 카드 올려놓은 걸 보시면 아시겠지만 저의 견해는 이와 비슷하다고 보시면 되겠습니다. 눈을 말씀드리는 게 국어 시간에 그 문학만 가르친다고 했죠. 저는 그 국어 시간에 뭐 어휘력을 증강하거나 문법 개념을 가르치는 거를 한 번만 본 적 있지. 특히 고등학교는 단 한 번도 본 적이 없거든요. 고등학교에서 국어 시간에 배웠던 게 문학이 전부라는 거죠. 그건 현재 대한민국 교육과는 정서적으로 맞지 않다는 얘기를 드리는 겁니다. 왜 자퇴율이 높을까요? 다시 한번 보죠. 그거 왜 왜 이렇게 높은지 근본적으로 알아야 한다는 거죠. 특히 뭐 초등학교부터 고등학교까지 다니신 분들은 근본적으로 이해하실리라고 그렇게 믿습니다. 그러나 검정고시인 경우는 그 검정고시 출신자에게는 이게 다른 견해를 밝힐 수밖에 없겠죠. 왜냐 이게 출발점과 출발점과 도착점이 다를 수밖에 없기 때문이죠. 특히 대학 입시에는 지대한 영향을 미칠 수밖에 없겠고요.
근데 왜 고등학교에선 그 고교 자퇴라고 왜 이렇게 많이 나올까요? 동영상 카드에 올려놓은 걸 보시면 제가 뭐 이러이러하게 설명하고 있겠죠. 예, 예, 그거죠. 국어 시간에 문화만 가르치는데 다른 과목을 접목할 수 있다고 보세요. 전 그렇게는 안 봅니다. 나아가서 국어 시간에 국어 시간에 국어 교사가 이런 거 국어 사전 들고 다니는 걸 단 한 번도 본 적이 없거든요. 그건 확실합니다. 나 한술 더 떠가지고 교육청장이나 교육부 장관은 국어 대사전이나 이런 그 국어 사전 뭐 일반이나 특장판을 들고 다닌 걸 단 한 번도 본 적이 없습니다. 국어 대사전은 물론 대법전보다 페이지 수하고 판형이 약간 밀리겠지만 그냥 전원 뒤지지 않을 뿐더러 이렇게 대등하게 이렇게 견제할 수 있다고 보거든요. 만약 대법전에서 모르는 용어가 나오면 그때 어떡할 건가요? 그냥 국어사전 찾으려는데 뭐 찾는 방법 모르면 정말 쪽팔릴 수밖에 없죠. 역시 이것도 자세한 건 동영상 카드에 올려놓도록 하고요. 교육에 대한 제도가 이렇게 허술하면 안 된다는 거죠. 그러면 왜 그러면 고등학교 자퇴가 단지 코로나19 때문에 자퇴할까요? 그동안 불실했다는 게 여실히 드러나고 있다는 얘기입니다. 미천이 드러난다고 하죠. 교육청이나 교육부에서는 이 코로나19를 제대로 못하고 있다고 이렇게 방증해주고 있다는 겁니다. 맨날 뭐 가르친 게 그것만 가르치고는 뭐 된다고 보세요? 동영상 카드를 보시면 이해를 못할 수가 없거든요. 보다 근본적인 대안이 필요하다고 보는데 지금 이게 자퇴율을 높을 정도면 제대로 방비하지 못했다는 걸 말해주고 있거든요. 그럼 뉴스 기사가 이렇게 허위로 작성했을까요? 천천히 여기서 그냥 간단히 그냥 보도록 하죠. 괜히 제가 두섭씨 떠든 걸로 보이시겠죠? 그냥 방구석에서 방송하는 놈이 뭘 안다고 떠드냐고 뭐 그렇게 업신 여기겠습니다. 그럼 제가 이렇게 말하기 전에 근본적인 대안을 내세웠으면은 모르겠는데요. 교육부 장관이 하는 짓거리가 그냥 백신 접종률을 높이는 게 최선이라고 저 그렇게 보고 있는데요. 지금 현재 뭐 오미크론이란 변이라고 하죠. 그 코로나 백신 3차 접종을 받았는데 불구하고 여전히 그 전염률이 이게 감소되지 않고 오히려 증가만 하고 있는 추세죠. 그러니까 교육부 장관이 하는 말이 그 백신밖에 안 들렸더라고요. 국어 시간에 문학만 가르친 것을 문학뿐만 아니라 어휘력 증강할 수 있는 거 하고 문법 개념을 갖출 수 있는 그런 교육 정책을 펼쳤어야 하는 거 아닌가 저는 그렇게 보고 있습니다. 뭐 누누이 말씀드리겠지만 동영상 카드에 제가 국어에 대한 한이 맺혀 있는 게 바로 그러한 이유라고 보시면 되겠습니다. 더불어서 뭐 사건 파일도 그렇고요. 뭐 다른 뉴스 기사를 뭐
그냥 너무 그렇게 믿는 것보다는 이렇구나 그냥 참고 문헌처럼 여겼으면 좋겠습니다. 물론 저는 뭐 교육계 종사자나 그런 사람은 아니지만 물론 저는 그 대학 수학 능력 시험 수능을 준비하는 처지에서는 이러한 현실을 어느 정도는 인식하고 있어야 한다는 저는 그렇게 생각합니다. 학교 다닐 그만 학교 안 다니고 홈스쿨링 하면은 그 국가에서는 법으로 처벌하는 게 그게 합당하다고 보는지는 모르겠어요. 제가 예전에 그 국민의힘 권선동 의원 있죠. 그 국회 청문회에서 그렇게 얘기했던 걸 기억합니다. 홈스쿨링 하면 헌법에 위반한다. 그런 얘기를 한 걸로 그렇게 기억하거든요. 제가 뭐 그분을 억지로 막 까내거나 그런 건 절대 아니므로 오해가 없으시기를 바랍니다. 차라리 그렇죠. 예전인가 2016년에 그 대선 후보 중에 그 유승민 의원 있죠. 현재 그 국민의힘 그 국회의원 그 유승민 의원님이 교육을 법제화하자고 얘기 나온 걸로 그렇게 기억하고 있습니다. 차라리 그냥 교육을 법제화해서 함부로 교육 정책을 임의로 못 바꾸고 국회를 통해서 이렇게 그 교육 정책을 변경하든가 할 수 있는 그 보완 장치가 필요하던 것에 대해서 그렇게 마음에 들었습니다. 뭐 비록 흐지부지 되었지만 말이죠. 이제 앞으로 이제 코로나19가 아마 앞으로 코로나19가 장기화되면 불가피할 거로 보이거든요. 뭐냐면 뭐 초등학교뿐만 아니라 뭐 중학교, 고등학교 그 학교의 그 학생들이 이제 자퇴율 더 높아질 거로 전 그렇게 예상해보고 그러한 추세라고 여기고 있습니다. 앞으로 어떻게 될진 잘 모르겠지만 교육부 관계자나 교육청 관계자분들은 제 영상을 보시면 이러한 부분을 개선했으면은 좋겠다는 발언하고 싶습니다. 제발 그냥 헛것으로 그냥 흘려 들으시지 마시고 왜 이런 건지 다시 한 번 더 교육 정책에 대한 이 허점이나 결점이 있는지 다시 한 번 더 검토를 해주셨으면 좋겠습니다. 이거 그냥 가볍게 넘어갈 사안이 아니란 거를 이해할 수밖에 없을 텐데 말이죠. 제가 왜 이런 얘기 하는지는 뭐 이미 아실 거라고 전 그렇게 믿습니다. 그러면 다음 그 검정고시에 대한 내용을 보도록 하죠. 자, 여기서는 그냥 간단하게 눈으로만 보고 넘어가도록 하죠. 자, 근데 검정고시 그 주관하는 기관을 보니까 다시 제가 카메라 화면 가려드릴게요. 한국교육과정평가원이 이렇게 써져 있죠. 제가 처음에는 그냥 교육부 주관인 걸로 그렇게 알고 있었습니다. 이게 언제 뭐 이관된 건지는 잘 모르겠습니다. 우연히 한국교육과정평가원이라고 하니까 떠오른 게 있죠. 대학 수학 능력 시험 수능을 주관하고 관장하는
기관이라고 보시면 되겠습니다. 뭐 그런 곳이라고 보시면 되겠고요. 뭐 기출 문제 뽑을 거면 거기서 뽑으시면 되겠고요. 뭐 자세한 거는 동영상 카드에 올려놓도록 하고요. 한번 제목만 읽어보도록 하죠. 여기 뭐 고시 일정, 고시 과목 및 시간표, 고시 시간표, 출제 기준, 문항 형식 및 배점, 합격자 결정 및 취소, 고시 합격, 과목 합격, 합격 취소. 자, 근데 여기서 동영상 카드 올려놓은 게 그 수능과 관련된 얘기인데요. 여기서 제가 강조하고 싶은 게 뭐냐면, 자, 보시나요? 제출 서류를 위조 또는 변조한 자. 제가 앞에 그 동영상 카드 올려놓은 그 수능에 관련된 내용이 있습니다. 그걸 보시면 되겠고요. 뭐 한국교육과정평가원이면 그냥 수능을 출제하는 것이라고 보면 되겠습니다. 이것도 난이도는 어떤지는 잘 모릅니다. 그러면 다음 나무 위키과학 한번 보도록 하죠. 자, 나오죠. 나무 위키는 너무 그 맹신적으로 믿어서는 안 되고요. 이건 어디까지나 그냥 참고 문헌처럼 여겨주셨으면 좋겠습니다. 보시면 그냥 내용이 너무 많으니까 그냥 목차 위주로만 이렇게 보시면 되겠습니다. 그 다음 건 넘어가도록 하죠. 자, 아까 봤죠? 검정고시 해외 보도록 하죠. 이것도 역시 목차만 보면요. 여기서 제가 앞에 다룬 게 있죠. 필리핀에도 검정고시 있나요? 그 뉴스 기사가 있죠. 찾았죠? 여기. 자, 여기. 필리핀에도 검정고시가 있나요라는 뉴스 제목이 있네요. 예, 지금 이걸 제 앞에서 그 나무 위키에서 다루자 하는 이유가 바로 이겁니다. 자, 지금 보시죠. 필리핀 뭐 이런 게 여기 필리핀 여기 나와 있죠. 뭐 권역 물론 대륙별로 이렇게 나열되어 있지만 말이죠. 물론 국내의 검정고시의 방식은 뭐 이렇다 보시면 되겠고요. 그 제가 앞에서 누누이 얘기했죠. 자, 화면 넘어가서 얘기하도록 하죠. 제가 그 정치적 문제 때문에 다룰 수 없는 게 바로 그 이유 때문이죠. 그거죠. 또 다른 차별을 일으킬 수 있기 때문에 제가 이렇게 조심스럽게 말씀을 드리는 겁니다. 대학 그 검정고시 출신에게는 대학 입시가 이게 불리할 수밖에 없는 그런 또 다른 이유이자 차별이기도 합니다. 그러면 그 고등학교 재학한 그 재학자고
당연히 출발점과 도착점 다를 수밖에 없으니까 제가 이렇게 섣불리 검정고시에 대해서 말을 조심스럽게 할 수밖에 없어요. 왜냐, 저는 그 검정고시를 쳐본 적이 없으면 초등학교부터 그냥 고등학교까지 그냥 졸업했으니까 검정고시에 대해 아는 게 하나도 없다 말할 수밖에 없겠죠. 전 모릅니다. 이게 전부일 테죠. 학교뿐만 아니라 이 검정고시에도 정치에 연연하기 시작하면 공정성과 투명성이 흐려진다고 느낄 수밖에 없더라고요. 대체 그 교육부 관계자나 교육청 관계자들이 이런 걸 보면 뭔가 개선하려고 노력해야 하지 않을까요? 제가 보기에는 그런 관점과 비슷합니다. 뭐 학습 결손에 대해서 얘기한 적 있죠. 뭐 이것도 역시 자세한 거는 동영상 카드에 올려놓도록 하죠. 이게 참 뭐 너무 안타깝습니다. 물론 그 한국교육과정평가원이죠. 그 대학 수학 능력 시험 출제하는 기관에서 올해 2022학년도 대학 수학 능력 시험 과목 중에 생명과학 2편이 문제가 생겼죠. 이것도 역시 동영상 카드에 올려놓긴 할 건데요. 제발 여기서 생명과학 2편처럼 출제 오류가 안 일어났으면 좋겠고요. 물론 난이도는 너무 쉽게 내면 난 학교 안 가고 검정고시 칠래 하는 소리가 나오면은 안 되겠죠. 적절한 난이도 조절이 필요하고 말이죠. 근데 전 뭐 검정고시는 잘 모르는데요. 이게 지금 이 출제하는 기준은 잘 모르겠습니다. 무슨 얘기냐면 그 교과서에 출판사 있지 않습니까? 그 어느 출판사 기준 가지고 하는지는 여기 안 나와 있죠. 뭐 기출 문제를 응용해서 변형해 가지고 뭐 출제한다면 모르겠지만 말이죠. 대학 수학 능력 시험도 마찬가지죠. 다만 그 기틀에서 전혀 다른 소재로 아주 비슷하게 출제하겠지만 말이죠. 근데 검정고시가 뭐 쉬울 거라 생각하는데 전 절대로 그렇게 안 보거든요. 저는 근데 대학 수학 능력 시험 줄여서 수능은 자신 있는데요. 다만 가장 자신 없는 게 뭐냐면 말하자면 검정고시죠. 차라리 그냥 초등학교, 중학교, 고등학교를 다니고 졸업하는 게 그게 더 낫다고 그렇게 봅니다. 뭐 비록 뭐 제가 뭐 검정고시는 잘 모릅니다. 뭐 학교 다니면서 이제 교육 현장 있지 않습니까? 그거는 확실히 기억하고 있으니까 저 이렇게 단호하게 말씀을 드리는 겁니다. 국어 시간에 문화만 가르친다 제가 얘기가 헛소리로 들리실진 모르겠는데 또 다른 증인으로서 이렇게 말씀을 드리는 겁니다. 괜히 그냥 뭣도 모르고 그냥 함부로 나불 걸리지 않았으면 좋겠고요. 특히 그 교육계 종사자들이 말이죠. 왜 제가 언어 재활사라는 길을 걸 수밖에 없는 이유를 그 동영상 카드를 통해 이렇게 간접적이거나 직접적으로 언급하고 있죠.
제가 오늘 좀 할 말이 많네요. 그래서 그런지 지금 녹화 시간이 35분 2초가 지나가고 있습니다. 제발 이런 출제 오류가 일어나지 않으면 그냥 욕은 웬만한 욕은 잘 먹질 않습니다. 출제위원이 혼자가 아니고 여러 명인데 출제위원이 여러 명인데 왜 이러한 그 생명과학 2편 문제 20번처럼 문제가 일어났는지 이해할 수가 없더라고요. 혼자서 출제했다면 그나마 이해할 텐데 출제위원 여러 명인데 뭐 그분들이 어떤 기준을 가지고 출제한지는 모르겠는데요. 제가 봤을 때는 뭐 동영상 카드를 보시다시피 국어시간에 문학만 배웠냐 제가 이렇게 언급한 게 바로 그러한 이유죠. 국어시간에 뭐 이런 거 뭐 국어사전을 보여준 적이 있겠습니까? 아니면 자 이왕 꺼낸 거 한번 보도록 하죠. 잘 보이실지 모르겠는데요. 여기 중에서 제가 강조하고 싶은 게 자 보시나 이번 이 전문어라고 나오죠. 이런 걸 보여준 적이 있냐는 거죠. 그 다음에 화면 넘어가도록 하죠. 뭐 요거는 그냥 여러분들이 시청자분들이 알아서 이렇게 찾으시면 되겠고요. 링크도 달아놨죠. 제가 그 채널 소개할 때 여기 있죠. 자 요거 우측 여기 지금 보시면 지금 화면에 우측 상단에 여기 동그란 버튼 있죠. 요거 뭐 누르시면 뭐 거기로 이동한다고 보시면 되겠습니다. 뭐 제가 뭐 국어 사전만 말하는 것 같은데 뭐 그냥 대강 보도록 하죠. 제가 괜히 그 국어 사전만 의존했다고 볼까요? 그렇지 않거든요. 제가 국어 사전 봐야 할 게 깨달은 건 그 동영상 카드에 올려놨을지도 모르겠습니다. 이와 관련해서 언급한 적이 있거든요. 뭐 그 동영상 카드 목록 중에 맨 위에 거부터 밑에까지 보시면은 되겠습니다. 아프리카 TV에 이렇게 입성하기 전까지는 그냥 유튜브에만 단독 송출할 때 그러한 걸 위주로만 언급했었습니다. 다른 거는 다 마찬가지입니다. 요거 뭐 국어 위주로 했는데 다른 거는 잘 안 보여드렸네요. 그거는 그냥 시간 되거든 보시면 되겠고요. 오늘은 허심탄회하게 여기 교육 검정고시뿐만이 아닌 여러 교육 정책을 살펴보았는데요. 여러분들의 견해를 댓글로 작성했으면 좋겠습니다. 물론 그건 유튜브에서 말이죠. 자, 콘텐츠
콘텐츠 마무리하기 전에 유튜브에 구독과 좋아요를 눌러주시면 감사하겠고요. 그러면 여기까지 마치도록 하겠습니다. 시청해주신 여러분 감사합니다.